今日嚟個深圳福田皇崗區一天遊。新德江 hot pot，承諾只用廣東明記1號土雞雞釀土菜湯好喝。食飽飯做包決定跳下舞，然後行返去福田關口，唔使10幾分鐘浸個腳，最後再買埋手信返屋企，一天遊攻略開始。鮮飲湯，花膠啊！ Look younger. My skin. Oh my god. What's happening to me? I'm becoming younger. 啲雞係超嫩滑咯，浸完喺個胡椒豬肚雞湯之後。必食嘅非遺金牌臘味煲仔飯。飯焦，飯焦好好食，好好食。靚牛肉。扒一扒，富貴又老滑。炸南瓜，好好食。作為深圳豬肚雞湯第一名，但係親朋戚友上嚟絕對係大方有得睇啊！連 J 包都大讚好食，睇嚟今次都冇介紹錯。好靚咩？好靚。